हेलो फ्रेंड्स वेलकम टू अवर चैनल फ्रेंड्स मन की इंफोसिस कंपनी नीचे एट एग्जामिनेशन लेकिन 56 डेज पाटू ट्रेनिंग इच्छी पर्मनेंट जॉब इच्छे विधा चाला मंच नोटिफिकेशन रिलीज़ एप्लीकेशन फीस लेकिन सो मैं कंप्लीट डिटेल्स एंड एप्लीकेशन प्रोसेस वीडियो एक्सप्लेन वीडियो चूसा प्रति ओक्करू तप्पकुंडा लाइक सपोर्ट गाइस लाइक द्वारा 10 मंदिकी वीडियो उपयोगपड़ती है लाइक चेयंडी चैनल ने सब्सक्राइब चेसुकोनि बेल आइकॉन तप्पकुंडा एक्टिवेट चेसुकोंडी लिंक्स अन्नी कूडा डिस्क्रिप्शन लोनू कामेंट सेक्शन लोनू पिन चेस्तानु फ्रेंड्स मन की इंफोसिस कंपनी की संबंधी ऑफिशियल वेबसाइट लोने इंफोसिस इंस्टेप नोटिफिकेशन 2023 ऑफिशियल विडुदल चेशारु गत 5 इयर्स का वीलकु संबंधी नोटिफिकेशन द्वारा चाला मंदी अभ्यर्थुलु अयिते सेलेक्ट अय्यारु काबट्टी ई ओके इंस्टेप नोटिफिकेशन 2023 अनेदि बेस्ट नोटिफिकेशन गा वीलैते चेप्तू उन्नारु अयिते दीनिकि संबंधी इनिशियल गा मीकु 8 वीक्स पाटु अंटे मीकु इनिशियल गा 56 डेस पाटु ऑनलाइन लो ट्रेनिंग इच्चेसि दीनिकि संबंधी एंपिक अयिते चेस्तामनि चेप्पेसि चेप्तुन्नारु ट्रेनिंग पीरियड लोने 25,000 रूपीस पर मंथ अयिते पे चेस्तारु वन्स मीकु ट्रेनिंग फिनिश एट वीक्स तरह अब बिजनेस डेवलपमेंट एग्जीक्यूटिव जॉब्स की संबंधी एंपिक अब अराउंड 4.5 लाख पैकेज ऑफर मन की रिक्रूटमेंट डीटेल्स क्लियर दी संबंधी कंप्लीट डीटेल्स तो विधा अप्लाई स्टेप बाय स्टेप प्रोसेस क्लियर एक्सप्लेन स्किप चवर दाका चूसते पूर्ति विवरा मन की डिफरेंट डिफरेंट प्रोजेक्ट्स उठाई प्रोजेक्ट संबंधी मन की 2023-24 की संबंधी ट्रेनिंग इच्छी पोस्टिंग आ प्रोजेक्ट विषया फर्स्ट आफ् आल मन की इंफोसिस फाउंडेशन यूएसए इंस्टेप एवर अप्लाई बैचेस डिग्री कंप्लीट अप्लाई डिग्री वालू बीटेक वालू फार्मसी वालू एवरना सर एप्लीकेशन सब्मिट अप्लाई अवकाश उ इनिशियल 8 वीक्स अंटे 56 डेज ट्रेनिंग इच्छे तरह बिजनेस डेवलपमेंट एग्जीक्यूटिव रोल की संबंधी सेलेक्शन अस्तमार ट्रेनिंग पीरियड आफ टाइम सो मैं एमेमी मन की क्लियर जरिए अदे विधा सेकंड प्रोजेक्ट एरिया विषयानते सेकेंडरी रिसर्च ऑटोमेटिव डोमेन नॉलेज संबंधी मन की बैचेस डिग्री चेसना मास्टर्स डिग्री चेसना पीएचडी कंप्लीट अप्लाई विधा मन की मरक नोटिफिकेशन मन इव जरूरी मरक प्रोजेक्ट मन की 8 वीक्स ट्रेनिंग इच्छे तरह पोस्टिंग इस्तमनि 8 वीक्स सैप की संबंधी नॉलेज షేర్ చేస్తామని చెప్పేసి వీలైతే చెప్తున్నారన్నమాట అదే విధంగా మనకి మెషిన్ లెర్నింగ్ సంబంధించి ఎవరకైతే ఇంట్రెస్ట్ ఉందో వాళ్ళకి సంబంధించి కూడా సేమ్ క్వాలిఫికేషన్స్ ఉన్నటువంటి క్యాండిడేట్స్ అప్లై చేసుకునే విధంగా మరొక ప్రాజెక్ట్ ఏరియా కూడా మనకైతే ఇవ్వడం జరిగింది దీని కూడా మనకి 56 డేస్ పాటు మీకు ట్రైనింగ్ ఇచ్చి పోస్టింగ్ అయితే ఇస్తారన్నమాట सो गाइस दी संबंधी स्टेप बाय स्टेप अप्लिकेशन प्रोसेस तो सेलेक्शन प्रोसेस पूर्ति विवरा एक्सप्लेन गाइस दी संबंधी सेमिनार्स उठा सो मेरे अप्लाई पॉइंट्स इच्छा सो मैं वीडियो एंडिंग एक्सप्लेन फर्स्ट ऑफ ऑल मन की सेलेक्शन प्रोसेस रेज्यूम अपलोड चाहिए एग्जाम केवल इंटरव्यू पेटी पोस्ट संबंधी एंपिक वंस युवर रेज्यूम रीचेस द इंस्टेप टीम इट विल बी एवलुएटेड बाय अ कमिटी ऑफ स्पेशल who will try to match your profile with program requirements అని చెప్పేసి చెప్తున్నారు వన్స్ మీరు అప్లై చేసిన తర్వాత మీ యొక్క రెజ్యూమ్ కి సంబంధించి ఒక టీమ్ మెంబర్స్ అయితే ఉంటారన్నమాట సో వాళ్ళైతే ఒకసారి ఎవాల్యుయేట్ చేస్తారన్నమాట మీ యొక్క రెజ్యూమ్ లో ఏం స్కిల్స్ ఉన్నాయి ఏంటి అని చెప్పేసి చూసుకొని అప్పుడు మీకు సెప్టెంబర్ లో కాని మార్చ్ లో కాని ఆల్ ఓవర్ ఇక్కడ మనకి ఆల్ ఇయర్ రౌండ్ లో సో మీకు ఎప్పుడన్నా సరే ఇక్కడ ఎవాల్యుయేషన్ ప్రాసెస్ అయిపోయిన తర్వాత మీకు అయితే మెయిల్స్ అయితే చేస్తామని చెప్పేసి చెప్తున్నారు వన్స్ మనకి ఎవాల్యుయేషన్ ప్రాసెస్ మొత్తం కూడా కంప్లీట్ అయిపోయిన తర్వాత టెలిఫోనిక్ ఇంటర్వ్యూ అయితే ఉంటుంది మీకు ఎటువంటి ఎగ్జామ్ అయితే ఉండదు కేవలం మీకు టెలిఫోనిక్ ఇంటర్వ్యూ మాత్రమే కండక్ట్ చేస్తారు అది కూడా మీకు ఫోన్ కాల్ చేసేసి ఇంటర్వ్యూ అయితే కండక్ట్ చేస్తారన్నమాట ఆఫ్టర్ హావింగ్ ఏ సక్సెస్ఫుల్ రెజ్యూమ్ ఎవాల్యుయేషన్ క్యాండిడేట్స్ విల్ బి ఇన్వైటెడ్ టు అటెండ్ ఏ టెలిఫోనిక్ ఇంటర్వ్యూ చూసారా సో టెలిఫోనిక్ ఇంటర్వ్యూకి అయితే మీరు అటెండ్ కావాల్సి ఉంటుంది ఫోన్ అయితే లిఫ్ట్ చేసి మాట్లాడాలి So as the interview will be based on the applicant's resume, it is advisable to be prepared to discuss all skills, strengths, and experience మెన్షన్డ్ ఇన్ ద రెజ్యూమ్ అని చెప్పేసి చెప్తున్నారు మీరు ఏదైతే రెజ్యూమ్లో పెట్టుతున్నటువంటి స్కిల్స్ కానీ స్ట్రెంగ్స్ కానీ మీ యొక్క హ్యాబిట్స్ కానీ ఇవన్నీ కూడా మీరు మెన్షన్ చేస్తారు కదా వాటిని బేస్ చేసుకుని మీకు టెలిఫోనిక్ ఇంటర్వ్యూ అయితే డిపెండ్ అయ్యి ఉంటుందని చెప్పేసి వీళ్ళైతే క్లియర్గా చెప్తున్నారు కాబట్టి రెజ్యూమ్ అయితే ప్రాపర్గా పెట్టుకోండి అని చెప్పేసి చెప్తున్నారు వన్స్ మనకి టెలిఫోనిక్ ఇంటర్వ్యూ కూడా కంప్లీట్ అయిపోయిన తర్వాత షార్ట్ లిస్ట్ అయితే చేస్తారు కదా వాళ్ళకి సంబంధించి మనకి ఏమేమి ఇస్తారని చెప్పేసి చూసుకున్నట్లయితే రిసీవ్స్ అండ్ ఆఫర్ లెటర్స్ మీకు ఏంటంటే పోస్టింగ్ వచ్చింది మీరైతే జాయిన్ అవ్వండి అని చెప్పేసి ఒక ఆఫర్ లెటర్ అయితే మీకు ఇస్తారన్నమాట సో దీంతో పాటు స్టూడెంట్ కన్ఫర్మ్స్ రిసీప్ట్ ఆఫ్ ద ఆఫర్ లెటర్ వన్స్ మీరు ఆఫర్ లెటర్ అనేది మీకు మెయిల్కి వస్తుంది కదా దానికైతే మీరు ఖచ్చితంగా నేను యాక్సెప్ట్ చేస్తున్నాను అని చెప్పేసి మీరైతే రిప్లై బ్యాక్ అయితే ఇవ్వాలి చాలామంది ఏం చేస్తారంటే అప్లై చేసేసి పక్కన వదిలేస్తారు మీకు ఆఫర్ లెటర్ వచ్చింది అనుకోండి అప్పుడు ఖచ్చితంగా మీరు రిప్లై బ్యాక్ ఇవ్వాలి రిప్లై బ్యాక్ ఇవ్వని పక్షంలో ఏమవుతుందో చెప్తాను చూడండి సో ఒకవేళ మీరు రిప్లై బ్యాక్ ఇవ్వలేదు అనుకోండి అప్పుడు మీకు పోస్టింగ్ అనేది క్యాన్సిల్ చేస్తారు సో మీ పక్కన ఉన్నటువంటి క్యాండిడేట్స్కి అయితే పోస్టింగ్ వస్తుంది కాబట్టి ఏంటంటే చాలా జాగ్రత్తగా మీరు ఏంటంటే రిప్లైస్ అయితే ఇవ్వాల్సి అయితే ఉంటుంది వీస్
వీసా ప్రిపరేషన్, లాజిస్టిక్స్, అరైవల్, ఇంటిగ్రేషన్ సంబంధించినటువంటి అంశాలన్నీ కూడా మీకు చెక్అవుట్ చేసేసి పోస్టింగ్ అయితే ఇస్తారు. ఇక ఎవరు అప్లై చేసుకోవచ్చు అని చెప్పేసి చూసుకున్నట్లయితే హూ కెన్ అప్లై, సో ఎవరైతే డిగ్రీ కానీ బీటెక్ కానీ ఫార్మసీ స్టూడెంట్స్ ఉన్నారో వాళ్ళు అప్లై చేసుకోవచ్చు, లేదంటే పాస్ట్ అవుట్ బ్యాచెస్ వాళ్ళు కూడా అప్లై చేసుకోవచ్చు అని చెప్పేసి డీటెయిల్స్ ఇచ్చారు. సో మీరు ఫస్ట్ ఇయర్లో ఉన్న, సెకండ్ ఇయర్లో ఉన్న, ఫైనల్ ఇయర్లో ఉన్న పర్వాలేదు అప్లై చేసుకోవచ్చు, పాస్ట్ అవుట్ బ్యాచెస్ వాళ్ళు కూడా అప్లై చేసుకోవచ్చు అని చెప్పేసి ఇస్తున్నారు కాబట్టి ప్రాబ్లం అయితే ఏమీ లేదు. వెన్ షుడ్ ఐ అప్లై, సో ఇక్కడ మనకి ఒక పాయింట్ అయితే క్లియర్గా అయితే మెన్షన్ చేస్తున్నారు గైస్. ఫర్ ఎగ్జాంపుల్ ఈరోజు మీరు అప్లై చేసినట్లయితే మీకు 2 వీక్స్ నుంచి 5 మంత్స్ మధ్యలో మీకు పోస్టింగ్ అయితే ఇస్తామని చెప్పేసి మనకి డీటెయిల్స్లోనే క్లియర్గా అయితే మెన్షన్ చేస్తున్నారు. అలాగే మనం అప్లై చేసేటప్పుడు ఏ డాక్యుమెంట్స్ అనేవి సబ్మిట్ చేయాలి ఏంటని చెప్పేసి ఇక్కడైతే క్లియర్గా చెప్తున్నారన్నమాట. సో ఇక్కడ మనం చూసుకున్నట్లయితే దీనికి సంబంధించి ఆన్లైన్ అప్లికేషన్ ఫామ్ అయితే మనం అప్లోడ్ చేస్తూ దాంతోపాటు మీ యొక్క రెజ్యూమ్ అయితే పీడిఎఫ్ ఫార్మాట్లో మాత్రమే అప్లై అనేది చేయాల్సి ఉంటుందని చెప్పేసి చెప్తున్నారన్నమాట. సో ఇక్కడ మనకి ఇఫ్ సెలెక్టెడ్ ఫర్ అన్ ఇంటర్వ్యూ యూ విల్ బీ రిక్వైర్డ్ టు ప్రొవైడ్ అన్ అన్అఫీషియల్ ట్రాన్స్క్రిప్ట్ అని చెప్పేసి చెప్తున్నారు. సో మీరు ఓన్లీ పీడిఎఫ్ ఫార్మాట్లో మాత్రమే మీ యొక్క రెజ్యూమ్ అయితే అప్లోడ్ చేయాల్సి ఉంటుందని చెప్పేసి చెప్తున్నారు. సో మీకు ఏమైనా రికమెండేషన్స్ కావాలంటే ఎటువంటి రికమెండేషన్స్ కూడా మీకు అయితే రిక్వైర్మెంట్ అయితే లేదని చెప్పేసి వీళ్ళైతే క్లియర్గా చెప్తున్నారు కాబట్టి సో అందరికీ కూడా సో జెన్యున్గానే జాబ్స్ అనేవి ఇస్తామని చెప్పేసి చెప్తున్నారన్నమాట. సో మీరు అప్లై చేసేటప్పుడు మీకు ఏమేమి ఇంట్రెస్ట్ ఉంటుంది, ఏమేమి ఇంట్రెస్ట్ లేదు ఏంటని చెప్పేసి కూడా మీరు అయితే క్లియర్గా చెప్పాల్సి అయితే ఉంటుందని చెప్పేసి చెప్తున్నారు. మీకు ఏమైనా డౌట్స్ ఉన్నట్లయితే ఇక్కడ మనకు ఒక మెయిల్ ఐడి అయితే ఇచ్చున్నారు, దాన్ని మీరు క్లిక్ చేసేసి సో మీరైతే మీ యొక్క డౌట్స్ అన్నింటినీ కూడా క్లియర్ అయితే చేసుకోవచ్చని చెప్పేసి చెప్తున్నారు. డ్యూరింగ్ అప్లికేషన్స్ పెట్టేటప్పుడు ఖచ్చితంగా పీడిఎఫ్ ఫార్మాట్లో మాత్రం మీ యొక్క రెజ్యూమ్ అయితే సో అప్లోడ్ చేయాల్సి అయితే ఉంటుందని చెప్పేసి చెప్తున్నారన్నమాట. సో ఈ విధంగా దీనికి సంబంధించిన కొన్ని డౌట్స్ అయితే మనం చూస్తాం. ఆఫ్టర్ అప్లికేషన్, వన్స్ మీకు అప్లికేషన్ ప్రాసెస్ అంతా కూడా కంప్లీట్ అయిపోయిన తర్వాత ఇఫ్ యూఆర్ సెలెక్టెడ్ అండ్ డిపెండింగ్ ఆన్ హౌ వెల్ యువర్ ప్రొఫైల్ మ్యాచెస్ అవైలబుల్ ప్రాజెక్ట్స్ ఇంటర్వ్యూ వెయిటింగ్ టైమ్స్ కెన్ చేంజ్ ఫ్రమ్ 2 వీక్స్ టు 7 మంత్స్ అని చెప్పేసి చెప్తున్నారు. వన్స్ మీరు అప్లై చేసేసిన తర్వాత మీకు ఇంటర్వ్యూ ఎప్పుడు కండక్ట్ చేస్తారంటే మీరు టైం అయితే కొంచెం పేషెన్స్గా మీరు అయితే వెయిట్ చేయాల్సి ఉంటుంది గైస్. ఎందుకంటే ఇక్కడ మనకి 2 వీక్స్ నుంచి 7 మంత్స్ అంటే మ్యాక్సిమం మీకు 5 మంత్స్ వరకు సో వీళ్ళైతే టైం తీసుకుంటారు అన్నమాట సెలక్షన్ చేయడానికి సంబంధించి. కాబట్టి మీరు సో వన్స్ అప్లై చేసేసిన తర్వాత మీరైతే ఖచ్చితంగా వెయిట్ అయితే చేయాల్సి అయితే ఉంటుందని చెప్పేసి చెప్తున్నారు. అలాగే ఇక్కడ మనం చూసుకున్నట్లయితే ఫైనల్ డెసిషన్ ఎప్పుడు తీసుకుంటారు, యూజువల్లీ యూ విల్ హియర్ ఫ్రమ్ అస్ వితిన్ 2 వీక్స్ ఆఫ్ యువర్ ఇంటర్వ్యూ. అండ్ వన్స్ మీకు ఇంటర్వ్యూ అయిపోయిన తర్వాత అప్పుడు మీకు 2 వీక్స్ లోపే మీకు పోస్టింగ్ వచ్చిందా లేదని చెప్పేసి వాళ్ళైతే క్లియర్గా చెప్తామని చెప్పేసి వీళ్ళైతే మెన్షన్ చేస్తున్నారు గైస్. సో ఈ విధంగా ఏంటంటే మనకి ఇక్కడ కొంచెం టైం పడుతుంది, బట్ మనకి ఖచ్చితంగా హోప్ అయితే మనం పెట్టుకునే అవకాశం అయితే ఉంటుంది. జెన్యున్గా మనకి రిక్రూట్మెంట్ ప్రాసెస్ అంతా కూడా కంప్లీట్ చేస్తున్నారు కాబట్టి. సో ఇప్పుడు ఎలా అప్లై చేసుకోవాలో చూద్దాం గైస్. సో నేనైతే లింక్ డిస్క్రిప్షన్లో ఇస్తాను, ఇక్కడ మీకు హియర్ అని చెప్పేసి ఉంది కదా ఆప్షన్, దాని మీద అయితే క్లిక్ చేస్తాను. సో క్లిక్ చేయడంతో మనకి ఈ విధంగా అప్లైన్ అని చెప్పేసి కనబడుతుంది. ఇక్కడ మీ డీటెయిల్స్ అనేవి కూడా ఇచ్చే సబ్మిట్ అయితే చేయాల్సి ఉంటుంది. ఫస్ట్ నేమ్, లాస్ట్ నేమ్ ఇవ్వాలి. ఇక్కడ మనకి పాస్పోర్ట్ అంటే ఏంటంటే మీ యొక్క పాన్ కార్డ్ కానీ ఆధార్ కార్డ్ కానీ ఉంటుంది కదా, సో వాటిని మనకి ఇక్కడ సో ఈ విధంగా పిలుస్తున్నారు. తర్వాత మీ యొక్క మెయిల్ ఐడి ఇవ్వాల్సి ఉంటుంది. ఆల్టర్నేట్గా మీకు ఏమైనా మెయిల్ ఐడి ఉన్నట్లయితే ఇవ్వండి, ఒకవేళ లేని పక్షంలో వాటిని అయితే స్కిప్ చేయండి, మనకి మ్యాండేటరీ అయితే కాదు. సో మీ యొక్క కాంటాక్ట్ నెంబర్ ఇవ్వాలి. అలాగే ఇక్కడ కంట్రీ కూడా మీరైతే చూస్ చేసుకోవాలి, ఇండియా అని చెప్పేసి చూస్ చేసుకోండి. తర్వాత ఇక్కడ మనకి అడిషనల్గా ఏమైనా ఫోన్ నెంబర్ ఉన్నట్లయితే దానికి సంబంధించిన డీటెయిల్స్, తర్వాత మనకి వర్క్ ఆథరైజేషన్ అయితే అడుగుతున్నారన్నమాట. సో మీరు ఇండియా అని చెప్పేసి చూస్ చేసేసుకోండి. తర్వాత మీ యొక్క స్టడీస్కి సంబంధించిన డీటెయిల్స్ అన్ని కూడా ఇవ్వాల్సి ఉంటుంది. యూనివర్సిటీ నేమ్ ఏంటి, ఎక్కడ చదువుకున్నారు, సో మీ యొక్క సిజిపిఏ ఎంత, సో ఏంటి, ఇవన్నీ కూడా మనకైతే అడుగుతున్నారు. వీటితో పాటు ముఖ్యంగా వాళ్ళు అడుగుతున్నటువంటి స్కిల్స్ అన్ని కూడా మెన్షన్ చేయండి గైస్, ఓకేనా. సో మీరు ఏ ప్రాజెక్ట్కి సంబంధించి అప్లై చేస్తారో ఆ ప్రాజెక్ట్కి కిందనే మనకి కొన్ని స్కిల్స్ ఉంటాయి, ఆ స్కిల్స్ అన్ని కూడా మెన్షన్ చేయండి. అప్పుడు మీకు ప్రిఫరెన్స్ ఇచ్చే అవకాశాలు అయితే ఉంటాయి. ఇక్కడ మనకి ఏరియా ఆఫ్ ఇంట్రెస్ట్, సో మీకు ఏ ఏరియాలో ఇంట్రెస్ట్ ఉందో మీరైతే ఈ విధంగా సో క్లిక్ చేసుకోవాల్సి అయితే ఉంటుంది. సో ఈ విధంగా క్లిక్ చేసేసుకున్న తర్వాత సో నేనైతే ఇక్కడ కిందన అయితే కనిపిస్తున్నాయి కదా, సో ఈ విధంగా నేనైతే క్లిక్ చేసుకుంటా. క్లిక్ చేసుకున్న తర్వాత వెన్ క్యాన్ యూ ఇంటర్న్ విత్ అస్, సో ఎప్పుడు అని చెప్పేసి అడుగుతున్నారు. ఇక్కడ మంత్కి మంత్ కూడా ఇస్తున్నారు గైస్, సో మీకు ఎప్పుడు ఇంట్రెస్ట్ ఉంటే అప్పుడు మీరు పెట్టుకోవచ్చు. నేనైతే సెప్టెంబర్ పెట్టుకుంటా. తర్వాత ఇక్కడ మనకి ఇయర్ మంత్ ఇవన్నీ కూడా అడుగుతున్నారు అన్నమాట. ఇవన్నీ కూడా మనకి మ్యాండేటరీ అయితే కాదు, ఓన్లీ ఇక్కడ ఏవైతే మనకి స్టార్ గుర్తులు ఉన్నాయో వాటిని మాత్రం మీరు పెట్టుకోవాలి. రెజ్యూమ్ అయితే ఖచ్చితంగా చెప్తున్నాను కదా, పీడిఎఫ్ ఫార్మాట్లో మాత్రమే పెట్టండి, లేకపోతే ఇమ్మీడియట్ రెస్పాన్స్ అయితే రాదు గైస్, ఓకేనా. కవర్ లెటర్ అయితే మ్యాండేటరీ అయితే కాదు, సో ఇవ్వాల్సిన నీడ్ అయితే లేదు. ఇక్కడ మనకి క్యాప్చర్ కోడ్ ఉంటుంది, క్యాప్చర్ కోడ్ ఇచ్చేసి ఫైనల్గా కింద మీకు సబ్మిట్ అనే ఆప్షన్ అయితే ఉంటుంది గైస్, దాని మీద క్లిక్ చేసేసి సబ్మిట్ అయితే చేసేసేయండి. ఈ విధంగా మనకి అప్లికేషన్ ప్రాసెస్ అయితే ఉంటుంది గైస్. వీడియోని ప్రతి ఒక్కరూ లైక్ చేయండి గైస్, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్, హావ్ ఎ నైస్ డే.